จ้ะ มื้อนี้สามคนเฮาก็จะพากันไปซื้อผัดไทยจ้ะ เดี๋ยวไปเบิ่งเลยเด้อจ้า มาเลย ออยจะเป็นโชเฟอร์ครับจ้ะ ไปเลยเด้อครับ จับดีๆเด้อพี่น้อง ออยสิพาพี่น้องซิ่ง ว้าว เออ แข่งกันลูก แข่งลูก แข่งลูก ขี่เร็วหลายสูตกเด้อครับ นางเสือก็มาถึงร้านแล้วจ้ะ ฮะ อันนี้ก็เป็นแม่ค้าจ้ะ อันนี้ต้องเบิ่งสูตรจ้ะ เครื่องก็มีหลายอยู่จ้ะ ละเอาสองกล่อง จ้า จ้ะ แต่ว่าแม่บอกว่าขอผัก ถั่วงอกเลย ถั่วงอกหลายๆ เอาดิบใช่ไหม จ้ะ อ๋อ โอเค โอเค นี่แหละ เรามากินอันนั้น อยู่นี่ก็ขายก๋วยเตี๋ยวนี่ หืม อยู่นี่ก็ขายก๋วยเตี๋ยวนะ เนี่ย ก๋วยเตี๋ยวก็มี โดนัท โดนัท ไปถามยายเก่งให้พี่หน่อยดิ กล่องโฟมอยู่ไหน เห็นกล่องโฟมไหม กล่องโฟม หอม อันนี้คือน้ำหยัง น้ำมะขาม จ้า ต้องหั่นลูกซอสเผือก เออ ผัดไทยเพิ่มอีกหน่อยใช่ไหม เดี๋ยวมันทอนให้นะ แป๊บนึง นี่ใครไปกินเนี่ย เพิ่นอะสามคน ฮะ สามคนกันเอง อ๋อ กินกันสามคน จ้ะ ยิ้มอ้าปากรอเลย หิวหรือเปล่า จักบาทจ้ะ กล่องละ 30 จ้ะ เราขอตะเกียบอีกอันหนึ่งเดี๋ยวบ่จ้ะ น้องส้มก็มาถึงบ้านแล้วจ้ะ ก็ส่งเครื่องเสร็จแล้วจ้ะ นี่จ้ะ หน้าตามันใส่ น้องส้มก็มาบ้านซอยบักถั่วใส่นำจ้ะ มาเด้อจ้ะ มากินผัดไทยกับน้องส้มเด้อจ้ะ กับน้องออยด้วยจ้า กับน้องบีมด้วยครับ อื้อหือ แซ่บมากจ้ะ อื้อหือ เส้นเหนียวดีครับ ข้างนอกก็กรอบกรอบ ตะกี้ผัดไทยน้องส้มกินซุมื้อซุมื้อ แต่ว่าเพิ่นปิดร้านไปขายอยู่ทางใดบ่ น้องส้มก็บ่ฮู้ เพิ่นเพิ่งกลับมาขายอยู่บ้านเฮาจ้ะ แล้วมักกะฮู้ ข้าวผัดไก่ กุ้ง กุ้ง เรามากินกุ้ง กุ้งก็ว่ามันเค็ม เวลาเขากินกับอันนี้นะมันก็พอดี แซ่บ อิ่ม ฝากกดไลค์ กดแชร์ กดติดตามนำเด้อจ้า เพื่อเป็นกำลังใจให้น้องส้มเฮ็ดคลิปออกมาเรื่อยๆ เด้อจ้า อยากให้น้องส้มเฮ็ดคลิปหยังก็เม้นมาได้เลยเด้อจ้า ขอบคุณค่ะ ขอบคุณค่ะ